শীতটা পড়ছে। রইদে গান্দর পানিও গরম, আর আটারও জানে হন নাই রইদর মাঝে। নু ইজ্জত আলী চাচা, যাইতাম আছলাম তান বাড়ি, তখন দেখা যায় পাইছি, ভালা অইছে। ইয়া আল্লাহ রে, ইগু দেখি অনো সামনে, আইজকুনি টেকা লাগি ধরে। না, কিস্তির কথা কইয়া বাঁচছি। কইমু কিস্তি দিমু, দিয়া কইয়া বাঁচছি। কিতা বা, ইজ্জত চাচা, তুমার জমিন আমার রুইয়া দিলাম, কইলা শুক্রবারে বাজারো আইলারায় টেকা। অখন এক শুক্র গিয়া আরো শুক্র আইয়া হারছে, আমারে দেরায় টেকা নানি। টেকা ইগুন কইরা এবার, ঠিক আছে, বেশি বেশি সময় দিছলা জাগা রুইয়া, ইগুন তো কইলাম দিমুনে। ও তো আইজকু এক শুক্রবার, এরপরও শুক্রবারে এক কিস্তি দিমু, আর এরপরও শুক্রবারে এক কিস্তি দিমু। দিয়া শেষ করিলিমু রে বা। ইগুন তো আর চাচা খাইতাম না এবা। চাচা খাইয়া আইবো নি? কষ্ট করি তুমি রুইয়া দিছো। চিন্তা করিও না, পাইবায় নে রে বা বাবা, পাইবায় নে। যাও গিয়া এখন। চিন্তা করিও না। বেটায় টেকা দিত, অখন কর কিস্তির কথা। রুইয়া দিছলাম, ওরে পাপ করছিলাম। অখন কিস্তিত ফালাইছে রে বেটায় টেকা। কয় 100-150 টেকা করি দিত। যা রে বেটা, কুন্তা মাতলাম না। আর দিন তো বিপদো পড়লে আইবি আমার গেলাত। যারাম গিয়া। কিতা বা ইজ্জত দাদা, আমার কাতারো যাওয়ার খবর উবর দেখি নাই। কাতারো যাওয়ার? কাতারো যাইতায়, ঠিক আছে রে বা। ও তো আমার মামুর ঘরর ভাইরে দিয়া কইছলাম আমি তুমারে নিতাম। এখন কথা অইলো গিয়া, বেটায় ভিসা প্রসেসিং করের, প্রসেসিং চলের তুমার ভিসা। তুমি টেকা লাগিও চিন্তা করিও না, তুমার টেকা মারি যাইতো না। অইলে একটা অইবো, ভিসা প্রসেসিং ও ঠিক আছে, কিন্তু যেদিন আমার উঠানো প্লেন অইয়া লামবো, এদিন তুমি যাইতা পারবায়। চিন্তা করিও না, যাইবায় নে, যাইবায় নে। আচ্ছা। আমার উঠানো যেদিন প্লেন অইয়া লামবো, ওদিন যাইবায়। আচ্ছা, যা। বেটায় কিতা মাতে? কয়দিন হুনছিলাম প্লেন আইয়া এয়ারপোর্টো লামে। এখন দেখি কয় বেটায় তার উঠানো অইয়া লামি যার। ইতা কিতা মাতে বেটা, আল্লায়উ জানে। চিন্তা করিও না, চিন্তা করিও না, আমি আরাম টেকা লইয়া আরাম, টেকা লইয়া আইরাম। ঠান্ডা খাইনি। ও মাই গড, পাওনাদার একজনে কি ফোন দিছে? ধরতাম নি? না, ধরতাম না। না ধরলে তো কইব বেঈমান। ধরিলাই, ধরি, অন্য গলার কণ্ঠ দিয়া মাতলাম। হ্যালো, হ্যালো, আসসালামু আলাইকুম। কে কে কইরা? জি? ইজ্জত আলী নি? ও, তাইন তো উবাই ভারতে গেলা। জি, ভারতে গেছইন তাইন। বেটে বাতনো বারে গেছইন। জি? না, না, ঘরো নাই, ঘরো নাই। ও। জি, আমি তান ওয়াইফ কইরাম, ওয়াইফ কইরাম। জি, জি, আমি তান ওয়াইফ কইরাম। জি। আমারে একটু হেল্প করো, আমি আইছি। জি। না, দাদা, আমি ইজ্জত আলী। আচ্ছা। না, দাদা রে, একটু হেল্প। না, ইজ্জত আলী না, ইজ্জত আলী না। না, দাদা। ও, আমার ঘরো আইছো না। আমার বউ। আচ্ছা, আচ্ছা, তে রাখি, আসসালামু আলাইকুম। তুমরা বেটাইন মানুষ অইতায় কুন বালা? তুমরা বেটাইন মানুষ অইতায় কুন বালা? ফোনো একজনর লগে মাতরাম দেখরায়। দেখে কিতা অইছে? না রে বা, আমার বউ রে বা, তোমার লুটুটি কাটে রে বা, তোমার ঘরর ভিতরে রে বা, তাইরে লইয়া ডাক্তার অইতে আমার আমার ঘরর ভিতরে কেনে তে? আমার ঘরো রে বা, একটা টেকা আমার কাছে নাই রে বা, আইলাম রে বা, তোমার কাছে যেন পাইতাম, ওইটা যে দিলে আমার খুব উপকার অইলো নে রে বা। খুব উপকার অইলো নে, ঠিক আছে। তোমার বউর কিতা অইছে? ও আস্তা বেদনা ধরিয়া রে বা, তোমার বিছনা ছাড়াছাড়ি করে, আমার টাইন একটা টেকা নাই রে বা, আইছি রে বা, দেখি না, তোমারে পাইতাম, আমার বাড়িত গিয়া তোমারে খুঁজ করিয়া পাইছি না। চাচিও কইন তুমি বলে ওবা আইছো ভাই। অনে এদিকে চাচা, অনে বওয়াত রে বা, সোনা চাচা নি রে বা, আমার টেকা মিন্দা দাও রে বা, আমার বউরে লইয়া যাও, হসপিটাল যাইতাম রে বা। না, কান্দিও না, কান্দিও না, কান্দিও না রে বাবা, কান্দিও না। ইয়ে অইছে গিয়া, বড় দুখ লাগে তুমার বউগুতার অসুখ অইছে হুনিয়া, কিন্তু এখনো চাচার টাইন টেকা নাই। চাচায় কইলাম আমি সামনর শুক্রবারে এক কিস্তি, এর পরর শুক্রবারে এক কিস্তি দিমু। এখন যাওগি, চাচা দিমু নে, সমস্যা নাই। আর আরো কেউরির গেছ থাকি পাইলে চিকিৎসা করাই লইও। যাওগি এখন। দিতা নায় নি রে বা, আমার এখন নু নাই। এখন দেখছো নি, পাওনাদারর লগে গলা কণ্ঠ পাল্টাইয়া মাতা লাগছে, আরো পাওনাদারে পাইতো টেকা। ওর কার কাছে গিয়া তুকাইতাম রে বা টেকা? আচ্ছা, ও না, কিতা বলবো? আচ্ছা, দেখো গিয়া, যাও গিয়া দেখো পাও নি আর কেউরির গেছে। ইজ্জত আলিয়ে কিতা ইজ্জত লইয়া চলতা পারতা নায় নি? এ চাইরোবায় পাওনাদারে পাইতা টেকা। এ বেটাইন পাইবায় নে বে। ইজ্জত আলি মরতা নায়। ইজ্জত আলির আরো তিন কুত্তার হায়াত থাকবো। ইজ্জত আলি মরতা নায়। পাইবায় নে টেকা, বুঝছো নি? ইটার লাগি চিন্তা করিও না। আর কারে কইতাম, ইনো তো কেউ নাই। আমিও যাইগি দেন দেখি। আর কুনুগুরে দুই টেকানি মারিয়া খাইতাম পারি। দেখি, টাবি, এগুলো নু সাইলেন্ট করলাম। হ্যালো, দেখি বাজে। হ্যালো, আসসালামু আলাইকুম। জি অয় ভাই, জি অয় ভাই। ও কয়দিনর ভিতরে দিলাইরাম। বুঝো কা ভাই, আমি কাতার যাওয়ার কথা আছে। ও কাতার যাওয়ার লাগি আপনার কাছে টেকা গুনতা লইছিলাম। অখন আরো জনরে দিয়া আমি ফাঁসি গেছি। ও টেকা গুনতা উদ্ধার করি আপনারে দিলে। আচ্ছা, আসসালামু আলাইকুম। কিতা বা, কিতা করতা, আছো নি বালা? তুমার কান্দাকাটি করো কেনে বা, কিতা? না রে বা, বালা আছি তো জিগাইলে, বালা নায় রে বা। আমি চাচার কাছে গেছলাম, আমার বউরে লইয়া তুমার ডাক্তারো যাইতাম, টেকার লাগি। তাইন দিলা না। তাইন দিতা না কিতার লাগি তুমারে, তুমার ন্যায্য পাওনা টেকা পাইতা, কামর টেকা, ইতা কিতা মাতো, ইতা মাতলে অইবো নি ইতা? ও বেটায় কর দেবা তুমার কাইল দিবো, ও বেটা পাও ধরিয়া যখন পাইলাম না, বেটায় কর কাইল দিবো। তে আমি যেতা যেতা যাইমু নে রে বা, দেখি যেন আমার বউরে লইয়া তুমার ডাক্তারো যাইতা পারি রে বা। বেটা তো মুরব্বি মানুষ বা। বেটা তো মুরব্বি মানুষ বা, বেটারে তো কত বালা দেখা যায়, পাঁচ ওয়াক্ত নমাজ পড়ে, ইতা কিতা অবস্থা লাগাইছে। আচ্ছা, এক কাম করো, ধরো। আমিও যাইতাম রে বা, সিলেট রওয়ানা দিছি, বুঝছো নি, এক বেমারি দেখাইতে যাইতাম আছলাম। 1000 নেও, আর তুমার বউর চিকিৎসা করো। ওই নেও। টেকা 1000 নেও, চিকিৎসা উকিৎসা করো, পরে দিবায়নে। ইতা কিতা লাগি দেরায় রে বা? দিয়া মানে নিন্দা তো না রে। তুমি আমার গাঁওর পাড়াপড়শি বা, বুঝছো নি? এরলাগি তুমারে দিলাম, আর তুমি চিন্তা করিও না, অগুন লইয়া যাও, চিকিৎসা করো। আর আরে বাবা, কিতা দিয়া ধন্যবাদ জানাইতাম রে, গাঁওর এলাকার মানুষ রে বা, যাও। এলাকার মানুষরে আল্লাহ তুমার বালা করো, আর আমার বউগুতারে ডাক্তার লইয়া যাইতাম পারি। এলাকার মানুষরে দিতায় না, তে কারে দিতায় বা, বিপদ আপদে একজন আরজনর পাশে থাকতাম, যাও। আল্লাহ থাকো রে বা, যাইরাম গিয়া। যাও, বেটায় 2000 টেকা দিছে। আমি তাইলে আমার বউরে লইয়া ডাক্তারো যাইতাম। ওই তো তাইলে দাদা আছে, আর যাইতাম না, কামো যাইতাম না আর। বহুত বড় বাদ মানুষ। যাইরাম গিয়া রে। যাও, আন্দাই রে, যা। যাও, ইজ্জত আলী চাচা বালা নি? সালামু আলাইকুম। সমীর আলী নি বা? ওই বা। বালা আছো নি? ওই বালা রে বা, আইছলাম তো তুমার গেছে থুড়া টেকার লাগি, কিছু টেকা দেও না নি, আমি তো কিছু বিপদো আছি রে বা। দিলে বালা। এদিনকু দেখছিলা নি ভূতে কিলান সাতাইছিল, আর তুমি আইছো এখন আমারে টেকা নেওয়ার লাগি। ইয়াল্লা, এদিন তো তুমারে বাঁচাইয়া দিছি বা, বাড়িত নিয়া দিছি, ইলা মাতো কেনে বা, তুমি আমার চাচা হিসাবে তুমার গেছে আইছি। যে অসুখ পড়ছিলাম রে বাবা, যদি তুমি বাঁচাইতায় না, ঠিক আছে, বাঁচাইছো। কিন্তু যদি বাঁচাইতায় না, তে কিতা অইলো? এখন টেকা যে নিতায় তুমি, আচ্ছা, চাচার গেছে কিছু টেকা আছে, দিতাম পারমু। কিন্তু লাভ তো দুই গুণ দেওয়া লাগবো। আচ্ছা, ইটা দিমুনে বা, তার লাগি তো সমস্যা নাই, আমারে কিছু টেকা দেও রে বা। হাছাউ কইরায় নি, লাভ দুই গুণ দিবায় না? হায় রে বা, ইখান তো আমি না করলাম নি, তুমারে দিতাম নায়। দিবায় তো? দিমুনে, কিছু টেকা দেও। কত লাগবো? দিলেও বেশি লাগতো না, 10,000 টেকা অইলে। 10,000 বর্তমানে অইতো নায়, 1-2 হাজার টেকা নিতা পারবায়। তে দেও, যা আছে তা দিলাও। 2000 টেকা। না, বেশি দিলাইরাম। না, ঠিক আছে রে বা, 2000। বেশি অইছে নি বা? না রে বা, দিলাও ভাই, তুমি ওই যে ঢং নাই করো ঢং। 2000 দিছো, ইনো বেশি টেকা লইছো নি আর? চাইরখান না পাঁচখান দিছি? চাইরখান দিছো রে বা চাচা, তে যাও, সালামু আলাইকুম। দিমুনে এসে ভরি দিমু। নীল ভাইকে দিব নি? না কিতা করবো? আমি কিতা কইতাম? জমির আলী নি বা? তুমি যে ইলাখান ডাকাতি করবায় চাচা, আর ইখান তো বুঝছিলাম না। তুমি টেকা নিলায়, নিয়া কইলায় দিলাইবায় 2 দিন বাদে, আইজ 6 মাস গেল। দিমুনে বাদে, ওয়াল্লাহি তো সমস্যা না, দিমুনে। আমার ডায়লগ খান তো আমারে দিবে। কিতা করবা চাচা, কিতা অইছে? বিবি কতক্ষণ? না, কইরাম, যেমন লাগলো, নিজে যেখান কইতাম, ওখান তোমার মুখ থাকি আমার কানো আইলো। না ভাই, ইতা আরো কিতা অইছে, ভুল অইছে। ভুল নায়, হাতার মনে হয় ভুলছি। আচ্ছা, তুমি দিবায় কোন দিন টেকা? তুমি যে ইয়ো করলা বা, কিতা আরো বেটা তোমার ঘরো কাম করলো। কাম করিয়া বেটা, কামর টেকা পাইলো না, ইটা কিতা অবস্থা লাগাইছো? তুমি খালি টেকাইন চাই, টেকাইন চাই। কে কাম করলো? ও না, আলাউদ্দিনে কাম করলো তোমার ঘরো। হে বেটার বউত বেদনা ধরছো, তুমি টেকা দিলায় না, তুমি কিতা করবায় বুঝছো নি? ও, ইগুইন নিবো নে, নিবো নে, ইগুইন নিবো নে। আমিও দিমুনে, যাও, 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 নিবায় নে, যাও। দেখো, কত বড় বাটপার। আমার থাকি বড় বাটপার যেমন ইগু, আমি বাটপারি করিয়া খাইতাম মানষর গেছ থাকি, আর ইগু যেমন আমার থাকি বড় বাটপার।